বাবা সোনা, মা পছন্দ অইছে নি? ইস, সোনা নায়, সোনা নায়, মানিক, মানিক, আমার ফুয়া মানিক, মানিক, তুমার আম্মা পছন্দ অইছে নি? আটকালের গোষ্ঠী। ওরে বাবা রে। আটকাল কারে কস? বাপে বিয়া করতে আর হে এমনে বারা থাকি লিলকের। এই ফুরি, তুই নতুন বউ, তুই অত ফরফরা কেনে গো? পানি এক ফুটা চাইছি, দিলাইতায়। ইতা কিতা, শেষ পর্যন্ত বেটি করা লাগলানি। ছি, ছি, ছি। এই, বাপরে বাপ। আইজ আইলো মোর সোনা বন্ধু গো, ও সখী রস বৃন্দাবন। আইজ আইলো মোর সোনা বন্ধু গো, ও সখী রস বৃন্দাবন। বন্ধু পাইয়া মন আনন্দে, বন্ধু পাইয়া খালি অই যাইন যদি রাজি, আমি লইয়া আইমু কাজি। ভালা অইছে, আমার বাজি মানিক নাই, আমারে আর কে পায় অখন। ঘটনা অইলো কি রে? ও বাবা মানিক, ও মানিক, নাই, মানিক নাই। আও, আও, মুখ কথা নাই, চুপ। আইয়ো, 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 হে রে। হউ দেখো, হউ দেখো, অখান আমার পালং। এরে ইখানো না রে, তুমি বইলেউ অত আর হামাই দিবায়। আটো। ব্যাপার কিতা, দরজা খোলা কেনে? আব্বা কই? আব্বা তো মনে হয় ঘুম। না, ডাকতাম নায়। গুলাম বেটায় কারোর লগে আছে। বাবা মানিক। জি। তোমার আব্বা কই? আব্বা। তোমার বালা লাগছে নি? বালা যদি বাসতাম, তে মাসর পর মাস তোমারে কিতা টেকা দিলাম না নি মিয়া? হ্যাঁ? আরে বাবা, তোমার লাগিয়া পাত্রী দেখতাছি, বাডে বুডে পাইতাছি না। এরে মিয়া হুনো, বড় লোকর বেটি উটি লাগতো নায়। কানা লুলা আতুরি একু দিলেউ অয় আমারে। আরে বাবা, আমি কি বলি আর তুমি কি শুনো? বলছি তোমার নতুন মা পছন্দ হইছে নি? কিতা? ফসা বেমার? ফসা বেমার মিয়া আমরার বংশর মাঝে একটারও নাই। আরে, আমি পচার কথা বলছি নাকি? আটকালের গোষ্ঠী। ওরে বাবা রে। আটকাল কারে কস? উফ, তুই আটকাল, তোর বাপ আটকাল, তোর চৌদ্দ গুষ্টি আটকাল। এ, কিতা অইছে? ই বুঝা যার, কিতা কি করে বেগ পাটি টাকাই দিছে? কিতা অইছে? মারছে, মারছে। আমারে কয় আটকাল, আমারে উল্টা পাল্টা কিতা মাতে। এদিকে তোর বাপ কই, আচ্ছা, মানলাম, ইখান কইছে বালা। আবার কয় আটকাল, আবার কয় ফসা বেমার। কিতা উল্টা পাল্টা মাত মাতে বেটায়? না, অত ফসা ফসা নায়। অত কিতা ফসা ফসা না? কেগু ফসা নায়, কিগু ফসা? কিতা কইছস? এ? আমারে কয় বা ফসা বেমারি। ও, তে হে আমি ফসা বেমারি তো। আমি নায় রে বো। আচ্ছা ভাই, আপনার পোলা আমার ভাতিজা অইয়া কামটা কি করলো দেখেন, আমার গালটা লাল করে ফালাইছে। কিতা করছে মারিয়া, করছেটা কিতা? কিচ্ছু তো করছি না এখনো, হ্যাঁ? বুঝছি না, মাছি মুছি মারছত না কিতা? ছি, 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 নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ, ও আব্বা। ইতা কিতা, শেষ পর্যন্ত বেটি করা লাগলানি, ছি, ছি, ছি। এই, বাপরে বাপ, মুখ সামলাইয়া মাত। আরে, বেটি না, বেটি না, তোমার আব্বা বিয়া করছইন, বিয়া। হ্যাঁ? বিয়া, বিয়া। ওই, ওই। বিয়া। ওই, ওই। আমার বিয়া নি? না, না, তোমার আব্বা। তোর বাপে, তোর মা, মা কইয়া একটা ডাক দে। তোর মা বেটা, আমি বিয়া করছি রে পুত। আম্মা। খালাম্মা তো আমার নাই। তোর আম্মা, আম্মা। ও বাজি, ও আব্বা। কিতা? কিতা অইছে? কিতা করলায়? কিতা করতাম? আমার বিয়া খান দরকার, আমি করছি। ও তো হেউ। আমি করাইয়া দিছি। ওই, তুমি করাইয়া দিছো নি? তোমার তো শাদি করে, না, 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 না। আর মারিস না, আর মারিস না। মাসি একটাও নাই তার। উঠো, উঠো। ওই আমারে বিয়া করাইবার কথা। বাবা সোনা, মা পছন্দ অইছে নি? ইস, সোনা না, সোনা না, মানিক, মানিক। আমার ফুয়া মানিক, মানিক। তোমার আম্মা পছন্দ অইছে নি? পছন্দ অইছে, ইখান মানছি কইছো, কিন্তু অউ ঘটকর বাইচ্চার লাখান তুমিও আমারে কইলায় ফসা বেমারি। ইটা তুমি ঠিক করলায় নি আব্বা? এরে, চড় মারি গাল ফাটাই দিমু। এই ডাব্বা কিতা রে? আমি জীবনেও ডাব্বা মারছি না, ডাব্বা কোনোদিন কুন্তা তো গেছি না। ই তোর আম্মা, বুঝছো না? আমি বিয়া করছি, আমার বউ। আম্মা, আম্মা, আম্মা। ও ঘটক চাচা, আমি কিতা কইয়ার বেটায় কিতা হুনে আটকালর বাইচ্চায়, হ্যাঁ? ঠিক কথা কইছে। আম্মা, আম্মা, আম্মা। ওই, ওই, অখান কইরাম, আটকান বিয়া নায়। অইতো পারে 7 নম্বর খান, আটখান অইবো কিলা? আটখান নায়, নয়খান নায়। কইছি এ বেটা আটকাল। ওই, ওই, এরে, এরে আটকা, এরে আটকা, এরে আটকা। না, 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 আমারে আটকা। আব্বা, তুমি আমার আম্মারে লইয়া যাও। ওই, দোয়া করিও। যাও, আল্লাহ। তুমি যাও, তুমি যাও। আল্লাহ হাফেজ, যাও। ওকে, একবার দেখা হবে। দেখা হবে বাবা, যাও। দেখা হবে, যাও বাবা। আমরা যাই, আমরা যাই। আমারে না, আমারে না, আমারে না। তোমার বাপে আমারে কইছে বিয়া করাইতে, আমি করাইছি। আবার কইন্যা দেখতে নাই ওটা, এই। তোমার লাগি নি? দেখতে নাই। দেখবো, দেখবো, দেখবো। বারো, বারো, বারো। বারো, আইতে কম পাইছো, আমার কাছে না রে, আমার বাবার কাছে না রে। ও আব্বা, কোন হিসাবে আব্বা তুমি? কোন ভালো কেন বইবা? রাইতে 12টার পরে। মানিক ভাই, চিন্তা করি লাভ নাই। এই, তুই একটা কথা হুন, তুই ঘটকরে ধর, ঘটকে তোরে থইয়া তোর বাপরে বিয়া করাইছে। তুই যদি ঘটকরে লাঠি লইয়া খালি ফিসলা লান লাগি থাকস, তে একটা উপায় বারইবো। কিতা কস? কিতা কস? কিগুরে কুদাস তুই? আর যে কুদাস কিগুরে? আরে বাবা, আমি কুদাইলাম নি বে? আমি কইলাম ঘটকরে ধরতে, ঘটকরে। ধরতাম। তুই কেন তো আস্তে কইলি অয়, তে এমনে কিতা দেখাইলে, কারে দেখাইলে? আস্তে কইলে নু কস, আমি তোরে কুদাইরাম, মাররাম। আচ্ছা, ক, কিতা কইতে, একটু ক, বুঝাইয়া ক। আরে, বুঝাইয়া কইরাম। তুই যদি ঘটকরে ফিসলার লাখান ধরিলাস, আর লাঠি সবসময় লগে রাখস, দেখিস, তোর একটা ব্যবস্থা অইবো। ঠিক আছে, তুই হাছা কথা কইছস। ঘটকর বাইচ্চারে আইজউ বেন্দা লইমু। হে আমার বাপরে বিয়া করায় আমারে থইয়া। আমার লাগি কইন্যা দেখার, বিয়া করায় বাপরে। ওই, ওই, আমি যেখান কইছি ওখানো, আমি যেখান কইছি ওখান যদি মানিয়া চলতে পারস, দেখবেন সবটা ঠিক অইযিবো, সব ব্যবস্থা অইবো। কিতা কবা? জি অয়, আরশ আলীর কথা ভাই, মানিক ভাই ঠিক আছে। ওই, ওই, আমি যেখান কই রাইটও কই, আরশ আলী ভুল কই না। তুমি যাও, তুমি যাও। বাহ, আইও, বাজারো যাই। আরশ আলীর কথা বুঝলাম, কিন্তু হে আমারে যে কিতা কইলো, কিতা কইলো, কুদাইলো নি না বুঝ দিল? আচ্ছা, এই কিতা করা যায়? এরে, তুমারে এখান কথা কই, বুঝছো না নি? কথাখান তুমি মনোযোগ দি রাখিও। আমার যে লাগের তুমি তা পায়। এক এক করিয়া না নি, সাতখান, সাতখান গায়েব। আর ওই যে ঘটক দেখরায় না নি, ও হে কই থাকি আইয়াও ডিসপ্লে করি দে, এখান গেলেও ডিসপ্লে করি দে, বুঝছো না নি? হেও বালা আছে, ও যে তুমারে মিলাইয়া দিছে, এর লাগি আমি যে খুশি, তুমি খুশি নায় নি? আমিও খুশি আছি। আচ্ছা, ইতা মাত বাদ দেও। তুমার ফুয়া কিবা তুমার উপরে রাগ? হে? কিতা কইলায়? ও কিতা করলায়? 2 দিন অইলো না তুমারে আমি বিয়া করছি, আর ও কিতা কও আমার ঘর বাড়ি ফালাই আমি ভাগতাম? ইতা কিতা মাতো? আমি তুমারে ভাগো কইতাম কেনে? আমি কইছি তুমার ফুয়া মনে অয় তুমার উপরে রাগো। ও, আমার ফুয়া রাগো। এরে, ইতা রাগো থাকতো নায়। রাগ 2 দিন বাদে যাইবো গি। একটা কাম করিও, তুমারে কইয়া দেই। আমার ফুয়া আইলে না নি, ফুচুক করি চা এক কাপ দিবায়, কফি এক কাপ দিবায়, রুটি দিবায়, বিস্কুট দিবায়, টুস বিস্কুট দিবায়। তারে যে বাটে তুমি বাইল দিয়া, বুঝছো না নি, রাখতায় পারো, ওখানটা আমি তুমার কাছে চাইরাম আর কি। আচ্ছা, আমি দিমুনে, কুনু সমস্যা না। ও কারু, আর হে যদি উল্টি যায়, এসে কিন্তু সমস্যার মাঝে পড়ি যিমু, তুমি বুঝো না নি? তারে যেলা বাইল দিয়া দরকার লাগে রাখা লাগবো, দরকার লাগলে তেল দিয়া মালিশ করিয়াও তারে তুমি রাখিও। এরে, একটা কথা হুনো, আমরা অইলাম উচ্চ বংশর ফুড়ি, আমরা মাইনষর সংসার ভাঙ্গি না, সংসার গড়ি। কিতা কইলে? গরমিল করো? আল্লাহ মাবুদ, গরমিল করি না, কইছি সংসার গড়ি। ও আচ্ছা, সংসার গড়ো, ঠিক আছে, সংসার তো গড়তায়, সংসার না গড়ে অইবো নি? ওখানও কইতাম ছিলাম যে আমার মানি, বুঝছো না নি? ওগু তারে বিয়া করাইতাম, বুঝছো না নি? এগু কইন্যা যদি পাইলিতাম, বুঝছো না নি? তে বিয়া করাইলাম অনে। কই তুমার বইন, না, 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 তুমার বইন অইবো কিলা? তুমার বইনর ঘরর ফুড়ি উড়ি থাকলে, বুঝছো না নি? এখন ধরাই দিলাম অনে। হেও শান্ত অইগেলো নে। বাপে বিয়া করতে আর হে এমনে বারা থাকি লিলকের। লিলকিবো না নি? তুমার ফুয়া এগু জুয়ান, এর মধ্যে আমার লাখান জুয়ান ফুড়ি এগু বিয়া করিলছে, ও বয়সো। ওই, ওই, ও কথা আমি কইরাম, বুঝছো না নি? ও তুমি জুয়ান তাক্কর বেটি, বুঝছো না নি? আমার বয়স থাকি তুমার বয়স ও কত অইবো? 19 আর 20, একটু ডিফারেন্স অইতো পারে। কিন্তু আমার ফুয়া জুয়ান, বুঝছো না নি? বুঝছো নি? আমার ফুয়া, বুঝছো না নি? আমার তো নেই। 13 বছরর, 13 বছরর ছোট, বুঝছো না নি? এরে, আমার ফুয়ারে কিমান ও ঘটকে কিমান চেঁচিলাম। এমনে ঘটক গুতা বালা আছে, আমার এখান পরে এখানে এই না ধরিতে ডিসপ্লে। ঘটকে চেঁচতো নায়, তুমার ফুয়ায় ঘটকরে চেঁচবো। ওই, ওই। আমারে মারিস না রে বাবা মানিক, মারিস না আমারে। খালি ও মাইনা রে, ও মাইনা, বেলনা লইয়া বাইরো রে, বেলনা লইয়া বাইরো, বেলনা লইয়া বাইরো। কিতা অইছে বাবা? কিতা বা? তুমার সমস্যা কিতা? আইজ আইলো মোর সোনা বন্ধু গো, ও সখী রস বৃন্দাবন। আইজ আইলো মোর সোনা বন্ধু গো, ও সখী রস বৃন্দাবন। বন্ধু পাইয়া মন আনন্দে, বন্ধু পাইয়া মন আনন্দে, নাচন সকল সখীগণ হে। হুশ নাই নি জাগাত। তুমার অত বড় সাহস, তুমি আমার বাপরে দৌড়াইয়া লইয়া আও। তুমার আব্বা নি? কে তুমি? আর কিতা চাও? আমি বুরু মিয়ার ছাও। এ বেটা পাগল, আমি তোরে জিগাইছি না তুই কিগুর ছাও, আমি তোরে জিগাইছি যে তুই কিতা চাস, তুই আমার বাপরে ইলা দৌড়াইয়া লইয়া আইলে। আমার আম্মারে বুঝাইও আমি ফুয়া। দেখরায় নি? এই, এই, এই কি করে? এই, এটা কি, কি? আব্বা! কি আর আব্বা? আব্বা, ই গুফরো গাতো পদ্ম ফুল ফুটলো কেমনে? সে অনেক লম্বা কথা বাবা। হাবা, হাবা কারে কও? খবরদার কইলাম, ও হাবা কইবায় না, আমি বুরু মিয়ার ফুয়া, মগজ বিগড়ি যার অউ, আমি কিন্তু আশিক অই গেছি গিয়া, হাছা করি কও ফুড়ি কার। হাবা কইছি না রে বাবা, হাবা কইছি না, বাবা কইছি, বাবা। আরে বাবা, ইখান আস্তে কইলেও তো, আমি কিতা আটকাল নি? তুমি তো কম হুনো কানে। হুনো তে, ওর কাহিনী কই। ও ছোট, যখন ছোট, তখন ওর মা রাগ করিয়া আয়া পড়ছিল এখানে নিয়া, আমারে রাইখিয়া। আচ্ছা। আমি পাই না খুইজা, অনেক দিন পরে খুঁজতে খুঁজতে ওরে আমি এনে পাইছি আইয়া। এখন আমরা এখানেই থাকি। ও আমার মেয়ে, মেয়ে, মেয়ে। মেয়ে, মেয়ে, ও বুঝছি। ফুড়িয়ে ছাগলর ব্যবসা করে। দূর, কার সাথে কি কই? বেবে না, বেবে না। এটা আমার মেয়ে, মেয়ে মানে ফুরি, ফুরি, আমার ফুরি। কিছুদিন পরে আমিও চলে আইছি। আরে খাসি জক্কা দিছা তাও, আমি রাজি আছি, আমার জক্কা অইলেও চলবো। আমারে খালি তুমি, খালি তুমি, তুমি তো বেইমানি করছো আমার লগে, ডাইরেক্ট বেইমানি করছো আমার লগে। আরে বাবা, তুমি মানুষ না ব্যাটারি? এ? তুমি মানুষ না ব্যাটারি? ও আব্বা, বেটা ইগু কিতা হালুয়া না কিতা? না, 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 আলুয়া টালুয়া ইতা কিচ্ছু লাগতো নায়। আমি তুমার ব্যবহারে অখুশি অইছি না, খুশি আছি। কিওর আলুয়া আর কিওর বালুয়া, আলুয়া দেখাইয়া কিতা করতাম? আমি এমনেউ খুশি। এই, কি? আব্বা। ওইটা কি দিতা পাগল ছাগল হলা? কিতা কইলে? এরে হুনো মিয়া, বুরু মিয়ার বাঁশ এমনে যায় না, কামে যায়। বুরু মিয়া সারা জীবন বাঁশ হারাইলো, এখন ইতা বাদ দেও। বউত লস দিছি, আগর চালানো বুরু মিয়া লস দিয়া এখন খালি জলের জলের করের। ইতা ফালাও, ও যেটা কইতায় ওটা কও, বালা ডেকা আছে নি? বালা ডেকা থাকলে ওখান কও, ইং এমনে শুকা থাকতো, ভরি দিত, ওলা ধরনর ডেকা থাকলে কও আমারে। আদর মিয়া, ইতা ফালাও, বুঝছো না নি? এমনে বিশাল অইতো, বুঝছো না নি? আমি এক লন্ডনিরে দিতাম, বুঝছো না নি? তার বউ লন্ডন থাকি আর, বুঝছো না নি? এ হালায় কুন্তা করতো পারে না, বুঝছো না নি? ও চাই নাকি? হি? আমার কথা হুনো না কেনে, কিতা কই? তার হালায় কিচ্ছু করতো পারে না। ও ডেকা কিনে, বুঝছো না নি? ও ডেকা কিনে সিন্নি চালাক করে, বুঝছো না নি? ও লগে লইয়া যাইতো কি স্যার? ইগু ও কর্মা, কুন্তা করে না, তুমি বুঝো না নি? হুন রে বক্তসর, আমার ফুয়ারে উল্টা পাল্টা কুন্তা বুঝাইবে না। তারে বউত পাইল দিয়া আমি জাগাত আনছি। ভাই, আপনে তো তান বাপরে ঘটনাটা কইতা পারতা। দেখুন, আমার সবচেয়ে বড় ভুল হইছে বুরু মিয়ার কাছে আপনাকে বিয়ে দেওয়া। ও সোনা মাই, বিয়া বাদ দিতায় কেনে গো? বিয়া বাদ দিতায় কেনে? তুমি যে সময় বাপর আতো ধরিয়া হামাইছলায় ঘরর মাঝে, আমি বাধা দিছলাম নি, না বাদ দিবার কথা কইছলাম? আরে বাবা, আমি বাদ দিতা কইছি না, আমি কইছি ব্যাপারটা তুমার আব্বারে জানানি উচিত আছিল। ইখান আস্তে কইলেউ তো অয়, আমি কিতা কাল নি? ভাবি, আমারে এক গ্লাস পানি দিবানি? এই, তুই কারে কিতা কস? উনি অইলো তোর 8 নম্বর শাশুড়ি মা। আমি আর মনো করছি তান বড় ভাইর বউ। এই ফুরি, তুই নতুন বউ, তুই অত ফরফরা কেনে গো? পানি এক ফুটা চাইছি, দিলাইতায়। দুই দিন পরে তো আমি আমার নিজর আতেউ লইয়া খাইমু। ইনো অত চিল্লানির কিতা আছে? দিলে দিবায়, না দিলে না করবায়। আমার পানি আমিউ খাইতাম পারমু। কিতা কইলে? আখনি? বুঝলাম না। কার আখনি কে খাইতো? কার শিন্নি? আখনি তো খুব ভালা জিনিস। কিতা বিষয়? ই কিতা? কিতা রে ঘটকর বাচ্চা? এখনো 8 নম্বরগু জীবিত আছে, তুই 9 নম্বর আইনা খাড়া করি দিলে, বিষয় কিতা? ইগু তো এখনো মরছে না। আমার সাথে কইয়া লাভ নাই, হেরার সাথে কথা কন। ও হুনো জানলাম না, হেরার লগে কিতা কইতাম? হেরার লগে তো কুন্তা কওয়ারও নাই। এরে বুঝছি, তুমার বাপে বুঝছো নি শরীর দি কুলাইতা পাররা না, এর আগেউ আত্মসমর্পণ কররা না নি? কিতা কইছলাম? কিতা কইছলাম? আমার বাপ রাজি, হ্যাঁ, আমার বাপ অইলো মাটির মানুষ, আমার বাপে আমার সুখ চায়, আমি আমার বাপর সুখ চাই। এরে, তুমি কিতা হাছাউ রাজি নি? কিতা? কিতা কইলে? এরে গো বউ, তুই আমার কইলজা খাওরা বউ, বুঝছত নি? তুই যেতা মনে কর অতা মাতি নিবে, আর বুরু মিয়ায় মানিয়া নিবা গি, ইতা তো সম্ভব নায়। এই, তুই কারে বাজি কইলে? ছি, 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 নাউজুবিল্লাহ। আমি তুমারে কই কিতা, তুমি কিতা হুনো? আমি তুমারে কইছি, তুমার ফুয়ায় বউ লইয়া আইছে, তুমি রাজি নি? হ্যাঁ? বউ লইয়া আইছে? ফুয়ার বউ? কিতা? ইবার কিতা দেখা? কিতা রে? আমার কোনো দোষ নাই, আপনার পোলা আমারে লাঠি লইয়া দৌড়ায়, তাই আমি আমার মাইয়ারে বিয়া দিছি। তোর মাইয়া? ইতা কিতা কয়? এ বেটা, তুই আমার বাড়িত ঘটকর ফুড়ি লইয়া আইলে? ও জি। রাজি অই যাও। কিতা কইলে? কইছি রাজি অই যাও। রাজি অইছি না। রাজি অইয়া যাই, রাজি অইয়া যাই। ও কিলা রাজি অইবো? তুই অউ কাম করতে পারলে, আমার বাড়িত তোর ফুড়ি আনাই দিলে। আমি না আপনারে আটটা আইনা দিলাম। ও বাজি, তুমি কান্দিও না। আমার কান্দনে তুইও কান্দ। আমার কইলজা ফাটি যায় রে, বাজি, কান্দা তুমি। ও কিতা করলে তুই? তুমারে নানি আমার বউয়ে মায়া করি চা বানাইয়া দিবো। আর আমার বউ কিতার লাগি? বুড়া অই গেছে নি আমার বউ? না, না, তুমি বান্দি কেনে ভাই? ওই, ওই, ওখান অইলে ঠিক আছে। বিয়াই, বিয়াই। ও বিয়াই। আমার ফুড়ি ভালা আছে, রাইন্দা দিবো। তে যাও, ফুয়ার এক কথায় আমি খুশি অইছিলাম। রে হুনো, ফুয়ায় কইছে তার বউরে বান্দি কাটাইতে, শ্বশুর টুকুর উপরে রাখবায়। আমি যাও রাজি। ও বাজি। হ্যাঁ। কিতা কইছো? কুন্তা নায়, কুন্তা নায়, খুশি অই গেলাম। না, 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 আমি ঘটক অইছি দেখে কি অইছে? আমার ফুড়ি আপনার বাড়ি বান্দি কেন লাগিয়া? ফুলার বউ, ফুলার বউ। বুঝছি রে বা, ও এক কথাউ, এক কথাউ, ফুয়ায় যখন কাম বাড়াই দিছে, কিতা করমু? আমি তো আর 9 নম্বর আগুয়াইতাম পারলাম না। ও বাজি, বাজি, আব্বু, বাজি, আব্বু। কিতা? ওই, ওই, কিতা করবায়? যাও, তুমার বউ লইয়া তুমি যাও। হায় রে রোমান্টিক রে, করলেটা কিতা? নিজর ফুড়ি দিলাইলে আমার ফুয়াটায়। রোমান্টিক কি এখানে কম আছে নাকি? আমার বিয়াইন কি কম সুন্দর নি? তে তুমি মশা ডাকাও। আইও। রে বুরু মিয়া, লাস্ট পর্যন্ত তোর বাড়িতে আমার জাগা অইলো, আমার কুনু ছেলে পেলে নাই, আইজ থাকি আমি এখানেই ঘুমাইমু। রাইত ঘুমাইতাম পারছি না। ওরে বাবা রে, বাবা রে, লিছে রে, মারিয়া লিছে। ওরে বিয়াই, তুমি এই কামটা কিতা করলা? মানে সকালবেলা। হায় হায় রে, ও ডাকাইত, কিতা বেটা বিয়াই কই দিলে বেলদারি? তুই গেছত না নি? কই যাইতাম আমি? কই যাইতে মানে? তুই কোনো তাকসুদি নাই। ইয়া, সুপানি কাঠ। ও কামটা করলে কিনা? ছুরি দিয়া বেটা তুই ফার অই গেলে, এই আমার বাড়ির বিষয় কিতা রে? এই যে আপনারা চাইরটা মানুষ আমারে এখানে রাখিয়া গেলেন, সারা রাইত আমি না খাইয়া এখানে শুইয়া রইছি। হ্যাঁ? কোনো খোঁজ খবর নিছেন নি? আমি কি আপনার কোনো উপকার করছি না নি? তুই তো বেটা এখন হেমান নায় বেটা, তুই বেটা আপন অই গেছত, আমরারে ডাকতে পারলে না নি? ই, বাপ দেখি আর বাঁচি না। তোর বাপর বাড়িত কিতা সম্পত্তি আছে নি? তুই তো আইছত আমার ফুয়ার লগ ধরিয়া। আমি তোমার ফুয়ার লগ ধরিয়া আইছি না। তোমার ফুয়ায় আমার বাপর পাও ধরিয়া আমারে ইনো আনছে। আমার ঠেকা লাগছে না আমি ইনো আইতাম। আর সম্পত্তি, সম্পত্তি যে কররায়, আমার বাপর বাড়ির সম্পত্তির কান্দাত যাইতে পারবায় নি? তোর কিতা করে ঘটকগিরি? এরে, আমার বাপরে ঘটক কইবায় না। আমার বাপে ঘটকগিরি করে দেখিয়াউ অউ বাড়ির বউ অইয়া আইছো তুমি। আর নায় হুটকি শিকারি ভাত খাইলায় না বাড়িত বইয়া। ইনো আর মাংস খাইতে পারলায় না। ও হুনো ফুরিয়ে কিতা মাতে, যত বড় মুখ না অত বড় কথা না নি। বুরু মিয়ারে যদি অখন একটা ইশারা মারি, তোর সংসার ভাঙ্গিয়া চুরমাচুর অইযিবো। খালি ফুয়ার মুখেদি চাইয়া কিচ্ছু মাতি না। ও মাই গো, ফুয়ার লাগি নাকি তোমার দরদ উতলাইয়া পড়ে। ফুয়ারে কইবায় আর ফুয়ায় আমারে ছাড়ি দিবো। তোমার কথা কিতা, ফুয়ায় আমারে বিয়া করি আনছে না কিতা? আমার জামাই যদি করতে মাই গো মাই, তোমরা মনে করো মানিকে কিচ্ছু বুঝে না, সব বুঝে। আর টুকরার চান মানিকে সবই বুঝে। তোমরা মানিকরে অত বিয়াক্কল মনে করি না। আমি ব্যাপারটা বাজির লগে সমাধান করবো। ও পুত মানিক, ও দেখো, ক্যালকুলেটর হিসাব করি দেখলাম, বুঝছো নি রে পুত? তোমার বউয়ে আর আমার বউয়ে, ই যে বাট লাগাইছে, বুঝছো না নি? তুমি আর আমি মনে হয় বেশি দিন বাঁচতাম নায়। ই যে বাটে তারা চুল ছিঁড়াছিঁড়ি করে। ও, তুমিও কিতা কইলায়, কছাইন, মুরব্বি মানুষ ইয়া? কুকু ছিলানোর ফুরি। রে, কইছি চুল ছিঁড়াছিঁড়ি করে, চুল, চুল। ও, চুল। ওই, ওই, হায় রে, হালুয়ার ঘরর হালুয়া। ও বাজি, ওই, তুমি আমার বউ বাড়িলাম, আলুয়া বালুয়া খাওয়াইয়া না হন। আমার বউ না নি বাজি। ও, ওনা যাবার পরে পয়লা কয় আমারে আলুয়া খাইতাম, পিঠা খাইতাম। হায় রে হায়, আমি কই কিতা আর বারান্দায় বাজাই কিতা। ও বেটা, আমি কিতা কই বুঝছো না নি? আমি কইরাম বউয়াইন্তে যে বাটে চুল ছিঁড়াছিঁড়ি কররা, বুঝছো না নি? ও কথা কইরাম, না ইন্ডিয়ান ভাষায় কইতাম? না বাজি, ই ভাষায় তুমি মাতিও না, কারণ ইনো চুলো গিয়া বেড়া লাগি যায় গিয়া, বুঝছো নি? অখন কথা অইলো কিতা জানো নি বাজি, আমার বউয়ে আর আমার হাতনে যে অবস্থা আরম্ভ করছইন, তুমি একটা কিচ্ছু করো, আমি পারতাম নায়। কার ঘরো কইলে? আরে কার ঘরো নায় বা, কইছি কিচ্ছু একটা করো। কি? কিচ্ছু একটা করো। ও আচ্ছা, আচ্ছা, বুঝছি। কিচ্ছু একটা করতাম। করতাম তো অইবো। ক্যালকুলেটর মিলাইয়া দেখ, তোর বাপে একটা চিন্তা ভাবলো। চিন্তাটা অইলো গিয়া, বুঝছস না নি? এখন তুই আর আমি যাইমু। গিয়াউ না নি, আমি কইমু, ঘর দুয়ার যেতা আছে সবতা বেচিলিতাম, সবতা বেচিলিতাম, কুন্তা রাখতাম নায়। আর তুই করবে কিতা জানোস তুই? বাবারে সান্ত্বনা দিবে, ও বাবা, বেচা লাগতো নায়, মানে নিঃস্ব তুমি আর আমি। চলো, দুইজনে কিবারও পাল্টি জিতা। বাবা রে বাবা, আমার দাদা নাই যেমন এটা ফাদাও। ওই, ওই, তোর দাদায় পারতা না, ফাদাইতো না তানোর, হবায় আয়। কথার কথা কইছে। কালকুলেটর মিলাইয়া দেখলাম। ওই, ওই, কে কইবো বেচিলিতাম রে? তুমি সান্ত্বনা দিবায় আব্বারে, বুঝছো নি? কইবা সান্ত্বনা দেই, বুঝছো নি আমার কথা? কিতা? আমি কইছি না নি? আমি কইছি না? আমি জাগা জমি বেচিলিতাম, সম্পত্তি বেচিলিতাম, কুন্তা রাখতাম নায় রে। এরপরে চুরমাচুর করি ফালাই দিবা বুরু মিয়া। ইতা রাখতে কি দরকার? কি দরকার? ইতা রাখতে দরকার আছে নি আমার? ও বাবা। ইতা রাখতে ও বাজি, আমার কথাটা বুঝো, তোমার মাথাটা ঠান্ডা করো রে বাবা। ঠান্ডা আছে। তোমার মাথা ঠান্ডা করো। আর ঠান্ডা নাই। তুমি যদি ইতা বেচিলাও, তা তো আমরা নিঃস্ব অই যাইমু। ওই যে দুইটা মানুষ, ই দুইটা মানুষ পথে পথে ক্ষান্ত অইবো। আর নাহলে কইতো, "আল্লাহ, রাতে দুইটা টেকা দাও।" ভিক্ষা চাইবো না, ভিক্ষা চাইবো। ওটাও করতে অইবো, ওটাও করতে অইবো, এছাড়া দেখা অইতো নায়। এই আর এই হাফে আর নেউলে এমন লাগা লাগইন। ই সম্পত্তি দিয়া আমি করতাম কিতা? ই সম্পত্তির আমার দরকার নাই, আমি বেচিলিতাম। আমি বেচিয়া নিঃসঙ্গ, নিঃসঙ্গ বাস করবো আমি, ও দেখলাম, চিন্তা করি। ও বাজি, ইশারা দিও না, তোমার সম্পত্তি বেচতায় বেচিলাও। এই, আমি কি মানে চুক্তি মাত্রে ইশারা ইঙ্গিত দিলাইছি কিমান? তুই বুঝতে না নি আমারে? আমি রে বাবা কইলাম তো সুজা কথা, ই সম্পত্তি রাখতাম নায়, বেচিয়া বেচিয়া নিঃস্ব অইযিমু আমি, নিঃসন্তান, বুঝছো না? আমার কুনু সন্তান নাই। বেচি নিলে কিতা অইতো? ই কোটি কোটি টেকার সম্পত্তি দিয়া আমার দরকার আছে নি? এমনে যেভাবে লাগইন দুইওটায়, ইলা থাকমু কিলা? ওই দেখো, ওই দেখো, তুমরার কারণে, তুমরা যদি মিলিয়া চলতায়, তে আইজকু কারণে, বেটায় বেচিয়া, জিজা আলো নিয়া টেকা দিলে, এইবো বাচ্চা তে, ওর বেটারে টেঙ্গর উপরে টেং তুলিয়া মানষে খাওয়াইবো, মায়া করবো, মানজিয়া দিবো। এরে, আমরা দুইজন যদি মিলিয়া চলি, তে তুমি খুশি নি? আসি, কে আসতো? আসি নাই, কইছি তাইন খুশি নি? ও, খুশি নি, খুশি নি বাজি? হ্যাঁ, তো আম্মা যেখান কইছইন ঠিকউ কইছইন। জাগা বেচিয়া কয়দিন খাইবায়? এর থাকি আমরা মিলিমিশি চলমু। অত বুঝিলিলাম, তোর মনর মাঝে এখনো দুর্নীতি আছে। হাতন আম্মা কিতা গো? আম্মা কইতে তুই বুঝিলিছি রে মানিক, বুঝিলিছি। বুরু মিয়া এমনে বুঝছে না রে, বুঝতে বুঝতে বুঝছত নি, চুরমা চুর অইগেছে। ই সম্পত্তি আমি রাখতাম নায়, বেচি নিতাম মানিক, আমারে সান্ত্বনা দে। ও আব্বা, আম্মাও ডাকমু নে। ওই, আম্মাও ডাক। ও আব্বা, আমরা দুইজনে মিলিমিশি চলমু। তুমি জাগা জমি ইতা বেচিও না। যদি ইতা বেচিলাও আমরা কই থাকমু কও চাই? এরে গো, বউয়ে তো ঠিক কথাউ কইছে। জাগা সম্পত্তি বেচিয়া কিতা করতায়? ওই। আমরা মিলিমিশি থাকমু নে। তোমার বাড়িত নিতায়? ও বউ, দেখছো নি? বেটিয়ে কয় জাগা সম্পত্তি বেচিয়া কিতা করতাম, আমার বাড়িত নিতাম। দূর হইলা বলবা। এই। কই একটা হুনো যে তা খালি খালি। আমার বউয়ে সান্ত্বনা দের, তোর বউয়ে আমার সান্ত্বনা দের। কর বেচতাম না, তারা মাইর করতো নায়। ও, ও কথা, তে তুমি বুঝো তারা গেছো নি। এরে, দুইজনে আমারে কথা দাও, বুঝছো নি? দুইজন মিলিমিশি থাকবায়, মিলিমিশি খাইবায়, অইলে আমি সম্পত্তি বেচতাম নায়। সম্পত্তি বেচি গেলে তুমিও এতিম, তুমিও এতিম অইযিবায়। আর ফুয়াগুটা রাস্তায় রাস্তায়, আল্লাহ বাঁচতে ভিক্ষা দাও, ভিক্ষা করবো আমার ফুয়া। ও আব্বা, ও তোমারে সইয়া কইরাম, আমরা আর মাইর খাইজ্জা করতাম না, দুইজন মিলিমিশি থাকমু রে বা। ওই, আমিও মাইর করতাম নায়, তার লগে মিলিমিশি থাকমু। বুঝছত নি? ও, বুঝছি। বুঝছত নি? আমার ফুয়ায়ও বুঝছে। মাইর করতাম নায়, বুঝছত না নি? দুইওটা মিলিমিশি থাকবা। তে যাও, বেচতাম নায়। বুঝছো না নি? আর আমিও করলাম, আর নয় নম্বর করলাম না। বুঝছো না নি? ও নু, আটু থাকি গেলাম। এর লাগি রে বাবা, তুমি ও তোমার কইলজা কাউরি বউ। ওই, ওই, আমার কইলজা কাউরি বউ।